80세 기침, 가래, 숨참에 대하여 말씀드리겠습니다. 1. 주요 감별 진단입니다. 폐렴 및 흡인성 폐렴. 노년기 폐렴은 젊은 층과 달리 고열이나 오한 없이 기침, 가래, 숨참, 식욕부진, 전신쇠약감 혹은 갑작스러운 선망, 인지기능, 저하 등 비전형적인 양상으로 발현되는 경우가 매우 흔합니다. 특히 연하 삼킴, 기능이 저하된 고령자의 경우 구강 내 세균이나 음식물이 기도로 넘어가 발생하는 흡인성 폐렴의 위험을 간과해서는 안 됩니다. 우혈성 심부전, 호흡기 증상으로 보이지만 실제로는 심장 기능 저하가 원인인 경우가 많습니다. 심장의 펌프 기능이 떨어져 폐의 혈액 수분이 정체되는 폐부종이 발생하면 기침, 가래, 거품이 섞이거나 분홍빛을 띨 수 있음, 심한 숨가쁨이 나타납니다. 눕거나 밤에 증상이 심해지는 기저호흡 양상이 특징적입니다. 만성 폐쇄 성폐 질환의 급성 악화, 과거 흡연력이 있거나 기존의 호흡기 질환을 앓고 있는 경우 가벼운 호흡기 감염이나 미세먼지 등의 자극으로 인해 기도 폐쇄가 급격히 악화될 수 있습니다. 쌕쌕거리는 천명음과 함께 끈적한 가래, 호흡곤란이 동반됩니다. 기타 간과하기 쉬운 원인, 폐색전증, 갑작스러운 흉통과 호흡곤란, 폐암, 결핵 등 즉각적인 응급실 방문이 필요한 적신호입니다. 다음과 같은 증상이 하나라도 동반된다면 지체 없이 폐식구를 통해 응급실로 이송해야 합니다. 호흡 횟수가 분당 25-30회 이상으로 빠르고 가쁜 경우 입술이나 송곳이 파랗게 변하는 청색증이 관찰될 때 의식이 혼미해지거나 평소와 달리 헛소리를 하는 경우 저산소증 혹은 폐혈증 진행 의심, 가슴에 묵직한 통증이나 압박감을 호소할 때, 가래에 피가 섞여 나올 때, 객혈입니다. 3. 가정 내 초기 대응 및 관리 지침입니다. 자세 유지, 숨쉬기 힘들어할 때는 눕히지 말고 상체를 45도 이상 세우거나 베개를 등 뒤에 받쳐 앉은 자세를 유지하게 하면 폐팽창을 돕고 호흡을 편안하게 할 수 있습니다. 수분 섭취 및 습도 조절, 심부전이나 신부전 등 수분 제한이 필요한 기저질환이 없다면 미지근한 물을 자주 마시게 하여 가래를 묽게 배출하도록 돕고 실내 습도를 50-60%로 유지합니다.